އަޅުގަނޑުމެން 2014 ވަނަ އަހަރުގެ އަދި 2015 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން އަޅުގަނޑުމެން ލިބިފަ ހުރި ފައިސާއަކުން ނޫން މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިނިސްޓްރީ އޮފް ފައިނޭންސަށް ވާހަކަފުޅު ދައްކަވައިގެން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވެން ހަމަ އެންމެ ރަނގަޅު ފެންވަރަށް ޚަރަދުތައް ކުރައްވަމުން ގެންދަވަނީ. އެގޮތުން މިހާތަނަށް 199.2 މިލިއަން ރުފިޔާ މިހާތަނަށް ޚަރަދުވެފަވޭ. އަދި މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން މި ބަލަނީ މަރާމާތު ކުރަން ޖެހޭ ތަންތަނުގެ ތެރެއިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ 90% ނިންމާނެ ކަމަށް.